పారిజాత పువ్వులు ఎప్పుడైనా విన్నారా? ఇదే పారిజాత పువ్వుల చెట్టు. మనం ఏ చెట్టుకైనా పువ్వులు కోసుకుంటాము. కానీ ఇవి అలా కాదు. పారిజాత పూలు కింద రాలిపోతాయి. ఎవరైనా సరే ఆ చెట్టు కింద రాలిపోయిన పూలనే తీసి పూజ కోసం వాడుకుంటారు. ఇంట్లో చెట్లున్న వాళ్ళేంటంటే, ఆ పారిజాత చెట్టు కింద ఏదైనా క్లాత్ లేదంటే ఏదైనా చీర వేసేస్తే ఆ పూలన్నీ క్లాత్ మీద రాలుతాయి కదా! సో, మట్టి అవ్వకున్నా, డస్ట్ పట్టకుండా ఉంటాయి. తీసుకోవడానికి ఈజీగా ఉంటది. ఇది మా టెంపుల్ దగ్గరున్న చెట్టు. ఈ పూలైతే ఎంత అందంగున్నాయి. అసలు పూలంటేనే ఎంతో సున్నితంగా, కోమలంగా ఉంటాయి. అందులో మరింత సున్నితంగా, తేలికగా, అందంగా ఉండే పూలు ఈ పారిజాత పూలు. పారిజాత పూలు చెట్లు ఇంట్లో ఉంటే పాములొస్తాయంటారు. నిజమేనా? నాకైతే తెలీదు.